బోధిస్తారు ఎక్కువగా. ఏం చేస్తారు ఇక్కడ, ఈ నిర్వహణ ఏంటి, కార్యక్రమాలు ఏంటి అంటే ఆయన గురువు గారు అవి పెట్టిన వాటిని ఒక 25 నిమ్మకాయలు సాసి కొట్టాడు. ఫ్యాక్ట్ ఇదే నిర్వహణ అంటే బాగా ముందు చదవగా ఇంకా బయటకు వచ్చి అక్కడ ఎంక్వైరీ ఏమైనా ఈ సంగతి ముందే చెప్పుకుంటే నేను లోపల కూడా వెళ్ళేవాడిని కాదు కదా, 25 నిమ్మకాయలు వచ్చాను, నయ్యమయ్యాను, నన్ను 36 వచ్చాడు మొత్తం వచ్చినప్పుడు అన్నట్టు ఆయన. అంటే ఏంటంటే 25 నిమ్మకాయలు నాకు చంపదెబ్బలు తెలిసిన తర్వాత కూడా వాళ్ళ మనస్సు చెల్లించకుండా ఉండాలన్నది నిర్వహణ. అది డిఫీషన్, డిస్టర్బ్ కాకుండా ఉండాలి మైండ్. ఏదైనా చిన్న సంఘటన జరిగేటప్పుడు మనం రియాక్ట్ అయిపోయి వాడి మీద అడిగి క్యాచ్ చేసుకుని వాడు మనం కీచులు అడిగి మాట్లాడినప్పుడు అదే అనమాట. ఏదో జరిగిన సంఘటన